안녕하세요. 오늘 지금 보시는 거는 5.5평형 이동식 왕토방입니다. 오늘은 이걸 촬영해 보려고 하는데요. 외부부터 한번 둘러보겠습니다. 보시다시피 이제 황토 벽돌로 지어진 이동식 황토방이고요. 측면에 굴뚝이 달려 있는 거 보니 안에 이제 구들이 들어간 모델인 것 같습니다. 그리고 이 출입구 뒤편에는 보일러실이 있고요. 보일러실 한번 보겠습니다. 전기 온수 보일러를 사용하고 있고요. 지금 보일러를 틀어놓은 상태입니다. 한 78도, 80도 정도로 지금 돌리고 있네요. 내부가 굉장히 뜨끈뜨끈할 것 같습니다. 그 지붕은 일반 싱글 타입으로 이렇게 지어져 있고요. 그 전면으로 오면은 이렇게 가마솥 아궁이가 있습니다. 여기다 이제 장작을 떼우시면 되고요. 문은 이제 방화문을 사용하였습니다. 키를 가지고 문을 한번 열어보겠습니다. 와, 안에가 뜨끈뜨끈합니다. 밖에 보일러 틀어놔서 그런지 내부가 뜨끈뜨끈하네요. 이렇게 우측에 싱크대하고 좌측에 화장실이 있습니다. 아직 스위치가 설치되지 않은 상태고요. 이렇게 변기하고 뭐 이렇게 세면대 실내는 많이 좁습니다. 5.5평이라 그런지 간단하게 뭐 용변을 보고 씻을 수 있게끔 이렇게 해놓은 것 같습니다. 여기는 이렇게 구멍이 뚫려져 있는데 여기 그 인덕션이나 가스렌지를 이렇게 매립으로 설치할 예정입니다.
싱크대도 뭐 사이즈가 굉장히 작은 편입니다. 미니멀하네요. 그 벽에는 이렇게 황토 벽돌이 들어가 있고요. 이건 생황토 벽돌입니다. 위에 이렇게 한지를 붙였고요. 아직 등이랑 스위치 같은 것이 설치가 안 돼 있습니다. 조만간 이제 그 주인을 찾아갈 예정이라 아마 뭐 오늘 내일 중으로 전기를 다 연결할 것 같습니다. 창문은 이렇게 이중창으로 되어 있고, 마찬가지로 이렇게 내부 내창은 한옥 문창살 조선문이 들어간 겁니다. 이 모델은 이게 도어락이 설치 안 돼 있어서 이렇게 열쇠를 열어야 됩니다. 오늘은 2021년 4월 최근에 제작된 5.5평 장작구들 이동식 황토방을 촬영해 보았습니다. 궁금하신 분들은 상단의 연락처로 연락 주시면 친절히 상담해 드릴 겁니다. 그럼 오늘 영상 마치도록 하겠습니다. 감사합니다.